안녕하세요, 야담과부입니다. 오늘 들려드릴 이야기는 과부와 나무꾼 이야기입니다. 구독과 좋아요 부탁드리고 이야기 시작하겠습니다. 자, 여기 옛날 옛적, 아주 먼 옛날, 호랑이가 담배 피우고 산짐승들이 사람 말 알아듣던 시절 이야기 한 토막 들어보시게. 깊은 산골짜기에 실개천이 조용히 흐르고 흙벽돌 집에 초가지붕들이 옹기종기 모여있던 작은 마을이 있었어. 이름 없는 조용한 마을이었지. 봄이면 새들이 지저귀고, 여름이면 풀벌레 소리가 밤새도록 들리고, 가을이면 바람에 나뭇잎 스치는 소리, 겨울이면 찬바람이 문틈으로 스며드는 소리만 가득한 그런 곳이었네. 이 마을에 유난히 박복하다 소문난 여인이 하나 살았어. 순녀. 목소리는 가늘고 어딘가 깊은 슬픔이 배어있지만 속에는 체념과 함께 희미한 강단이 느껴진다. 이름은 순녀. 꽃다운 20살에 시집와서 채 10년도 못 살고 남편을 잃었지. 자식 복도 없어 혈혈단신, 홀로 남편이 남긴 작은 초가집에서 바람소리만 들으며 하루하루를 버텨냈네. 갸름한 얼굴엔 늘 그늘이 드리워져 있었고 마른 몸에선 자신도 모르게 한숨소리가 새어나왔어. 친정은 멀고 시댁은 남편 죽고 풍비박산 났으니 기댈 곳 하나 없는 신세였지. 그저 차가운 방바닥에 앉아 할 일 없이 창밖만 바라보는 날이 많았네. 순녀, 작게, 혼잣말처럼. 아이고, 이놈의 팔자야. 살아도 사는 것 같지가 않구나. 누구 하나 내 이름을 따뜻하게 불러줄 리 없으니? 이 집구석이 왜 이리 텅 빈 것 같을까? 마을 사람들의 시선은 더 매서웠어. 특히 칠성내 같은 입 가벼운 안악들은 심심하면 순녀를 안죽거리 삼아수군거리기 바빴지. 칠성내 외 안악들, 쏘아붙이듯, 비아냥거리듯, 혹은 낄낄거리듯 수군거리는 목소리가 겹쳐 들린다. 저것 봐. 과부가 되더니 눈빛이 영 달라졌어. 밤마다 순년의 집에서 사내 목소리가 들린다는 말도 내가 똑똑히 들었어. 누구네 호라비가 자꾸 순녀 앞을 서성인다더라. 쯧쯧, 젊은 과부가 혼자 사니 별일이 다 있네. 제 팔자에도 없는 남정네를 밝히는 게지. 없는 말도 지어내고 있는 말도 부풀려 소문은 눈덩이처럼 불어났어. 순녀는 이런 소리들이 칼날이 되어 가슴에 박히는 것 같아 해가 지면 문단속을 단단히 하고 마당에도 나가지 못했네. 혹여나 인기척이라도 내면 또 무슨 소문이 돌까 두려워 그저 숨죽이고 조용히 지냈지. 온몸이 짓눌리는 듯한 답답함 속에서. 그런데 이 마을에는 우직하고 힘센 나무꾼 하나가 있었네. 돌쇠, 목소리는 굵고 투박하지만 꿈이 먹고 진솔하며 마음속 깊은 곳에는 순수함이 느껴진다. 이름은 돌쇠. 나이는 30 중반인데 어릴 적 부모 여의고 혼자 산에서 나무해다 팔아먹고 사는 노총각이었지. 생긴 건 꼭 곰처럼 우락부락해도 속내는 티 없이 맑고 순박했어. 말수는 적고 여자들 앞에서는 얼굴이 벌게져 눈도 제대로 못 마주치는 영감탱이 같은 구석이 있었지. 하지만 마을에 누가 아프거나 어려운 일이 생기면 누가 시키지 않아도 제 일처럼 나서서 돕는 그런 사내였네. 그의 손에 들린 도끼질 소리, 나무지고 산길 내려오는 발자국 소리는 늘 꾸준하고 묵묵했지. 어느 해 겨울, 눈이 퍼붓고 또 퍼부어온 세상이 하얗게 변했어. 사흘 밤낮으로 눈이 그치지 않았네. 순년의 집은 가뜩이나 낡고 기둥이 사가비만 오면 뚝뚝 물이 새는 판인데 지붕에 눈이 수북이 쌓이니 금방이라도 주저앉을 듯 위태로웠지. 석가래가 삐걱거리는 소리가 들리는 듯했어. 순녀, 불안하고 떨리는 목소리로 혼잣말. 아이고, 이 지붕이 무너지면 나는 어디로 간단 말인가? 찬눈을 맞고 길바닥에 나앉을 수밖에 없겠구나. 누구 하나 이 지붕을 치워줄 리 없고. 순녀는 차가운 방 안에 앉아 시린 손을 비비며 한숨만 쉬었어.
이웃의 도움을 청하려니 또 마을 안악들의 날카로운 눈총과 입방아가 떠올라 입이 떨어지지 않았지. 그저 눈 오는 소리만 들릴 뿐이었네. 바로 그때였네. 산에서 나무를 한아름 지고 내려오던 돌쇠가 마을 어귀에서 순년의 집 지붕을 보게 되었어. 눈 쌓인 지붕의 위태로운 모습이 그의 눈에도 역력히 들어왔지. 돌쇠, 다급하지만 우직하게, 순녀에게. 순녀 아주머니. 아주머니. 지붕이 위험합니다요. 눈을 얼른 치워야 합니다. 순녀는 뜻밖의 소리에 놀라 황급히 방문을 열고 내다보았네. 돌쇠가 성큼성큼 마당으로 들어서는 것이 보였어. 순녀, 당황하며 소문이 두려워 만류하는 목소리. 아이고, 돌쇠 총각. 여긴 왜 왔수? 괜찮아요. 내가 어찌어찌 해볼 테니 돌아가시오. 괜히 여기 왔다고 또 마을 사람들이 뭐라고 할지. 돌쇠, 순박하지만 단호하게. 아주머니. 사람 목숨보다 소문이 무섭단 말입니까요? 지붕이 무너지면 큰일 납니다. 얼른 치워드리겠습니다요. 돌쇠는 순녀의 만류를 듣는 둥 마는 둥. 지게를 마당에 내려놓고는 곧장 사다리를 찾아 지붕 위로 올라갔네. 삐걱이는 사다리 소리, 지붕 위에서 눈을 긁어내는 소리가 들렸지. 투박한 손으로 눈을 치우고 썩은 석가래를 들춰내고는 산에서 가져온 단단한 새 나무를 가져다 덧대고 못을 박았어. 쿵쿵거리는 망치 소리가 눈 쌓인 마을에 울려 퍼졌네. 춥고 눈 오는 날씨에도 돌쇠는 땀을 흘리며 꼬박 이틀을 순년의 집 지붕에 매달렸지. 순년은 미안하고 고마운 마음에 부엌에서 따뜻한 물을 데우고 숭늉을 끓여내갔어. 순녀, 조심스럽고 진심으로 고마운 목소리. 총각. 날도 추운데 이거라도 들면서 하시오. 이렇게까지 애써줄 것 없는데. 나같이 박복한 사람한테 괜히. 돌쇠는 그제야 일을 멈추고 숭늉을 후루룩 마시더니. 돌쇠, 약간 어색하지만 진심이 담긴 고마운 목소리. 아이고, 따뜻하니 좋네요. 아주머니, 다 됐습니다요. 하고는 이내 지붕을 다 고치고 내려왔지. 순녀가 품삯이라도 억지로 쥐어주려 하자 돌쇠는 손사래를 치며. 돌쇠, 손살에 치는 듯한 목소리로. 아이고, 무슨 말씀을요. 별것도 아닌데. 아주머니, 지붕 튼튼해졌으니 이제 걱정 마십시오. 그럼 전 이만 가보겠습니다요. 하고는 쌩하니 산으로 돌아갔어. 뒤도 돌아보지 않고. 돌쇠, 산으로 가며 혼잣말처럼 작게. 지붕은 고쳤는데. 아주머니 눈빛이 영 마음에 걸리네. 저리 혼자 어찌 사실꼬. 바람 소리만 들리는 집에서. 그 후로 순녀는 우직한 돌쇠에게 깊은 정을 느끼게 되었고, 돌쇠는 순녀의 쓸쓸한 눈빛과 가녀린 어깨가 자꾸만 마음에 걸렸네. 산에서 나무를 하다 순년의 집 근처를 지날 때면 괜히 발걸음이 멈춰지고 땔감이 비지는 않았나 살폈지. 무거운 물동이를 지고 비틀거리는 순녀를 보면 저만치서 기다렸다. 아무 말 없이 다가가 물동이를 들어 순년의 집 앞까지 날라다 주곤 했어. 순녀 역시 그런 돌쇠의 따뜻한 마음을 알고는 작은 나물 반찬이나 김치라도 더 내어주며 고마움을 표했지. 둘 사이에 오가는 대화는 많지 않았지만 그 침묵 속에서 따뜻한 정이 오갔네. 순녀, 혼잣말처럼 조용히. 이 사람. 참 우직하구나. 세상 사람 다 나를 멀리하고 손가락질해도 이 사람은 아니로구나. 이 사람 곁에 있으면 왠지 모르게 마음 한구석이 따뜻해지는구나. 돌쇠, 혼잣말처럼 투박하게. 아주머니 밥은 왜 이리 맛있는고?
아주머니 얼굴을 보면 산에서 일하다 지친 마음이 녹는 것 같네. 에라 모르겠다. 그냥 아주머니 댁 앞을 자꾸 지나게 되는구나. 하지만 마을 사람들의 눈과 귀는 더 밝아졌네. 특히 칠성내는 순년의 집 앞을 지나갈 때마다 눈을 부라리며 쏘아붙였지. 칠성내, 쏘아붙이듯 큰 소리로 들으라는 듯. 아이고, 돌쇠 총각. 순년의 집에 아주 털을 잡았구만 그래. 안악 일, 낄낄거리며. 낮에는 나무만 하는 줄 알았더니 밤에는 딴 재주를 부리나 보지? 안악 이, 속삭이듯. 내가 그러게 진작에 말했잖아. 저것들 보통 사이 아니라고. 소문은 더욱 추잡해지고 노골적으로 변했네. 순녀, 괴로워하며 혼잣말. 아이고. 차라리 귀를 막고 살고 싶구나. 저 소리들이 내 살을 파고드는 것 같아. 돌쇠 총각에게까지 못할 소리를 하니? 이젠 정말 어찌해야 한단 말인가? 어느 무더운 여름밤이었네. 산에서 늦도록 땀 흘려 나무를 하던 돌쇠는 온몸이 끈적거리고 갈증이 심했어. 달빛이 희미하게 들이온 마을 앞개울가에 다다르니 시원한 물소리가 들려왔지. 물 흐르는 소리가 고요한 밤에 유난히 크게 들리는 듯했네. 목이라도 축일까 해서 개울가로 다가섰는데 저 안쪽 수풀이 우거진 깊숙한 곳에서 희미하게 인기척이 느껴졌어. 조심스럽게 발소리를 죽이며 다가가니 어둠 속에서 하얀 형체만이 희미하게 어른거렸네. 돌쇠, 숨막히는 소리, 거의 들리지 않는 혼잣말. 어찌 이런 일이. 순녀였어. 아마도 더위에 지쳐 아무도 없는 밤중에 몰래 몸을 씻으러 나온 모양이었지. 달빛이 희미하게 비추는 물가에서 순녀는 조심스럽게 옷을 벗고 차가운 물에 몸을 담갔네. 물에 닿는 열이고 작은 몸이 돌쇠의 눈에는 너무나 선명했지. 돌쇠, 거칠게 몰아쉬는 숨소리, 혼란스러운 혼잣말. 저 하얀 몸. 순녀 아주머니라니. 심장이 미친 듯이 뛰는구나. 터질 것 같아. 죄다. 죄스러운 마음이 드는데. 눈을 감을 수가 없으니? 이게 무슨 마음인고? 순녀는 혹시 누가 볼까 두리번거리면서도 시원한 물에 몸을 맡기고 잠시나마 고단함을 잊으려는 듯했어. 그 외롭고도 애처로우며 동시에 돌쇠에게는 너무나 아름답게 느껴지는 모습에 그는 자기도 모르게 숨을 멈췄네. 그녀에게 향하는 자신의 마음이 단순한 동정이나 고마움이 아님을, 깊고 뜨거운 사내의 마음임을 그 순간 깨달았지. 죄스럽고 부끄러웠지만 그의 발은 땅에 붙은 듯 움직이지 않았어. 얼마나 시간이 흘렀을까? 순녀가 몸을 일으켜 물에서 나오려 하자 돌쇠는 화들짝 놀라 얼른 숲을 뒤로 몸을 숨겼어. 심장이 여전히 미친 듯이 쿵쾅거렸지. 순녀가 옷을 챙겨 입고 조심스럽게 개울가를 떠나는 소리가 희미하게 들리고 나서야 돌쇠는 굳어있던 몸을 움직일 수 있었네. 얼굴이 불덩이처럼 화끈거리고 숨이 가빴어. 돌쇠, 밤새 뒤척이며 괴로운 혼잣말. 밤새도록. 눈을 감으면 자꾸만 그 모습이. 그 외로운 뒷모습이 떠올라. 아주머니 얼굴을 어찌 본단 말인가. 부끄럽고 죄스럽고 또 애가 타는구. 이 마음을 어찌해야 한단 말인가. 그 후로 돌쇠는 순녀를 대하기가 더 어려워졌어. 순녀의 눈만 마주쳐도 밤의 개울가 모습이 떠올라 얼굴이 빨개졌고 말도 더듬었지. 돌쇠, 순녀 앞에서 어색하고 더듬거리는 목소리. 아주머니. 그게요.
순녀는 그런 돌쇠가 왠지 모르게 자신을 피하고 어색해하는 것 같아 마음이 불안했네. 순녀, 혼잣말, 걱정하며. 돌쇠 총각이 왜 저러지? 내가 뭐 잘못한 거라도 있나? 아니면 혹시 마을 소문 때문에 나까지 멀리하려는 건가? 역시 나는 안 되는 건가? 하지만 마을의 소문은 둘의 이런 마음과는 상관없이 더욱 독해졌네. 칠성내는 이제 확신에 찬 듯 온 마을에 소리를 질렀지. 칠성내, 비세등등하게 큰 소리로. 아이고, 내가 어젯밤에 순년의 집 뒤뜰에서 돌쇠 그놈 목소리를 똑똑히 들었다니깐. 둘이서 소곤거리는 소리가 다 났어. 아주 대놓고 밤마다 그러고 다닌다니깐. 안악 1, 맞장 고치며. 내가 그러게 진작 알아봤다니까. 과부년이 행실이 방정 맞다고 했지. 안악 2, 걱정하는 척하며. 쯧쯧, 돌쇠 총각 앞날이 캄캄하네. 저런 과부한테 빠져서. 소문은 걷잡을 수 없이 퍼져나갔고 나중에는 마을 어른들까지 돌쇠를 불러다 엄하게 꾸짖기에 이르렀어. 마을 어른, 엄하고 근엄하게. 돌쇠야, 내가 아무리 홀몸이라지만 과부 집에 드나드는 것은 마을의 풍기를 해치는 일이다. 마을의 본보기를 흐릴 셈이냐. 당장 그 발길을 끊도록 해라. 순녀는 더 이상 견딜 수가 없었네. 순녀, 울먹이며 괴로워하며 돌쇠에게. 돌쇠 총각. 못 살겠소? 이 소문 때문에 마을 사람들이 나를 죽이려도 나 하나 때문에 총각한테까지 온갖 더러운 소문을 씌우고 차라리 내가 이 마을을 떠나야 할까봐 이대로는 총각 앞날까지 망치겠소? 순녀는 차마 돌쇠의 얼굴을 보지 못하고 고개를 푹 숙인 채 어깨를 들썩였네. 울고 있는 소리만이 작게 들렸지. 돌쇠는 순녀의 떨리는 목소리와 들썩이는 어깨를 보고 가슴이 미어졌어. 밤 개울가에서 보았던 순녀의 외로운 모습, 그리고 그에게서 느꼈던 뜨거운 마음, 그리고 지금 자신 때문에 고통받는 순녀를 더 이상 외면할 수 없었네. 더 이상 우물쭈물하고 숨을 때가 아니었지. 돌쇠는 결심했네. 그의 눈빛이 단단해졌어. 돌쇠, 큰 소리로 순녀의 어깨를 잡으며. 아주머니, 떠나지 마십시오. 제가 있습니다요. 순녀는 돌쇠의 갑작스럽고 힘있는 목소리에 놀라 고개를 들었네. 눈에는 여전히 눈물이 그렁했지. 돌쇠, 진심을 다해 흔들림 없이. 아주머니, 제가 아주머니를 생각하는 마음. 저 시궁창 같은 소문처럼 더러운 것이 아닙니다요. 저는 아주머니가 좋습니다요. 아주머니 곁에 있고 싶습니다요. 아주머니를 아껴드리고 싶습니다요. 순녀는 돌쇠의 갑작스러운 고백에 놀라 숨을 멈췄어. 돌쇠는 곰곰 생각하더니 무릎을 탁 치며 말했네. 돌쇠, 결심을 굳히며 당당하게. 좋습니다. 소문이 그리 심하다면 우리가 소문을 따라가는 수밖에요. 순녀는 영문을 몰라 눈만 깜빡였지. 순녀, 떨리는 목소리로. 소문을 따라간다고요? 돌쇠는 순녀의 손을 잡고 조심스럽게 일으켜 세우더니 자신의 지게와 도끼를 순녀의 집마당 한가운데 내려놓았어. 돌쇠, 순녀의 눈을 바라보며 확신을 주듯. 아주머니, 마을 사람들이 저희가 밤낮으로 붙어 다닌다고 소문을 냈으니 이왕 이렇게 된 거 저희가 대놓고 밤낮으로 함께 사는 모습을 보여줍시다요.
숨어 다니며 죄인 취급받는 차라리 당당하게 사는 게 낫습니다요. 아주머니 곁에서 제가 아주머니 울타리가 되어드리겠습니다요. 다음 날 아침. 마을 사람들은 믿을 수 없는 광경을 보았네. 우직하기만 하던 나무꾼 돌쇠가 순녀의 집마당에서 지게를 내려놓고 순녀와 함께 밭을 메고 있었지. 낫질하는 소리, 흙을 고르는 소리, 풀 뽑는 소리가 마당 가득 울려 퍼졌네. 마치 오래전부터 한 식구였던 것처럼 숨거나 피하는 기색 없이 당당하게 말이야. 칠성내가 달려와, 칠성내, 기가 막혀서 말이 안 나오는 듯 더듬거리며 아이고. 아니 돌쇠 총각. 순년의 집에서 아주 살림을 차렸구만 그래. 염치도 없어라. 돌쇠는 그 말을 듣고 태연하게 웃으며 대답했네. 돌쇠, 여유롭고 당당하게 약간의 해악을 담아. 칠성내 아주머니. 마을 분들이 저랑 순녀 아주머니가 밤낮으로 붙어 다닌다길래 이왕 소문이 난 거 이제는 낮에도 좀 붙어 다니려고요. 밤에 숨어 다니며 죄인 취급받느니 대낮에 당당하게 돕는 게 마음이 편해서요. 아주머니 혼자 일하시는 것 보니 도저히 그냥 지나칠 수가 있어야죠. 순녀는 돌쇠의 당당하고 재치 있는 대답에 얼굴이 화끈거렸지만 속으로는 통쾌함과 안도감을 동시에 느꼈네. 더 이상 숨거나 피하지 않고 돌쇠와 함께 묵묵히 자신들의 삶을 일구기 시작했어. 돌쇠는 순년의 집 옆 빈터에 작은 움막을 짓고 살면서 아침 일찍 산에 가 나무를 해오고 낮에는 순녀의 밭일을 돕고 집안 구석구석 굳은 일을 도맡아 했지. 순녀는 그런 돌쇠에게 따뜻한 밥상을 차려주고 해진 옷을 기워주며 서로 의지했네. 둘 사이에 오가는 대화는 많지 않았지만 서로를 향한 눈빛과 작은 행동들 속에 깊은 정과 신뢰가 쌓여갔어. 순녀, 저녁에 돌쇠가 일하는 모습을 보며 혼잣말처럼 따뜻하게 저 투박한 등, 저 억센 팔. 이 사람 덕분에 다시 살아가는 것 같구나. 세상의 모진 바람도 이 사람 곁에서는 무섭지 않으니. 이 평화로운 저녁이 정녕 꿈인가 생시인가? 돌쇠, 밤에 순녀가 잠든 모습을 보며 혼잣말처럼 깊은 안도감을 담아 아주머니 숨소리가 참 혼자서는 몰랐던 이 따뜻함. 이 고요한 평화로. 누가 뭐라 해도 좋다. 그저 아주머니 곁에서 아주머니 웃음소리 들으며 아주머니 지붕이 되어주며 사는 것이 내 평생의 복이로구나. 처음에는 마을 사람들이 여전히 수군거리고 손가락질했지만 시간이 지나면서 보니까 이 둘이 딱히 남에게 피해를 주는 것도 아니고 그저 서로 의지하며 성실하게 사는 모습이었지. 돌쇠는 여전히 마을 굳은 일을 돕고 순녀는 텃밭에서 나온 나물로 마을 사람들과 나누기도 했어. 특히 소문만 요란하게 피웠던 칠성내는 둘이 대놓고 서로 돕고 사니 더 이상 씹을 거리가 없어 심심해졌고 나중에는 칠성내, 힘 빠지고 인정하는 듯한 목소리로 쯧쯧, 박복하다던 순녀가 그래도 지 팔자에 없는 복을 저리 찾아가는구나. 하며 체념했다고 하네. 어쩌면 복이란 것이 타고나는 것이 아니라 사람의 마음 씀씀이와 진실된 만남 속에서 스스로 피어올리는 것인지도 몰라. 그렇게 박복하다던 과부순녀와 우직한 나무꾼 돌쇠는 마을의 수군거림 속에서도 서로를 의지하며 조용하고 단단하게 자신들의 작은 울타리를 지키며 소박하지만 서로에게는 더없이 큰 행복을 느끼며 살았다고 하니 참으로 비애하고도 훈훈한 이야기 아니겠는가? 이 이야기는 뒷산 느티나무 아래서 할아버지들이 시원한 막걸리 한 사발 기울이며 종종 하시던 말씀이라오. 그 시절에도 사람 사는 정과 시련은 다 똑같았나 봐 그려. 허허허.
듣는 양반들 마음속에도 저런 우직한 정 하나쯤 남아있길 바라며 믿거나 말거나